최근 경남 산청에서 발생한 대형 산불이 번지면서 큰 피해를 본 하동군에서 또 산불이나 산림당국이 진화 작업을 벌이고 있습니다. 산림청에 따르면 오늘 낮 12시 5분쯤 하동군 옥종면 회신리 한 야산에서 불이 났습니다. 불이 난 곳은 지난달 말 발생한 산청 산불이 번진 지점과 약 3km 정도 떨어진 것으로 알려졌습니다. 산림당국은 낮 1시 45분을 기해 피해 예상 면적이 10에서 50헥타르 미만으로 추정되는 산불을 의미하는 산불 1단계를 발령했습니다. 당국은 헬기 15대와 장비 37대, 인력 105명을 긴급 동원해 진화에 나섰습니다. 산불 영향 구역은 약 12헥타르, 화선은 약 1.4km에 걸쳐 있습니다. 현재 산불 현장에는 최대 초속 15m의 강한 북동풍이 불고 있어 진화에 애를 먹고 있는 것으로 전해졌습니다. 하동군은 회신마을과 양지마을 등 인근 주민에게 옥천관과 옥종고등학교로 대피하라는 안내 문자를 발송했습니다. 대형 산불을 겪은 지 얼마 지나지 않아 다시 산불이 나면서 주민들은 다시 불안에 떨고 있습니다. 산림청에 따르면 산불이 시작된 곳 인근에 있던 70대 남성이 자체적으로 불을 끄다 양손에 화상을 입고 병원으로 이송됐습니다. 산림당국은 이 남성이 예초기로 작업하다 산불이 난 것으로 추정하고 불을 모두 끄는 대로 정확한 화재 원인과 피해 면적 등을 조사할 계획입니다. SBS 배성재입니다.